เห็นนะ พอน้ำตาไหลมันกว่าลาวไปฮะ นั่นก็ลาวไปเลาะขุดกะปู เจ้าหาไปขายบ่ตอนนี้ หรือว่าไปกิน หรือว่า จะไปกินแลงเนี่ยนี่ เออ คันมันได้หลายกะจงเป็นขายนำแน่ อ้าว โอ้ย พี่น้องมันก็ คันมันแดดก็ไว้บ่ได้ อันนี้มันไคแน่มันบ่ฮ้อน อ่ะ ค่อยๆ ต้องเร่งหาวิธีขึ้นเด้ บ่ฟ้าวเด้อ บ่ต้องฟ้าว บ่ฟ้าว เฮาบ่ได้ฟ้าว แต่ว่าเฮาต้องเสียนหา ค่อยไป เออ เสียนหาหม่องมันสิหมั่น พี่น้อง แบบนี้คือสิแม่นอยู่นี่หัวกะปู อ่า เพราะว่ามันยังบ่ได้เอาหูออก มันยังอัดอยู่หั่นนี่ แม่นอีหลี เหล็กกอกับวันนี้หักจ้ะ โอ้ แสดงว่าลาวเซียนอีหลีพี่น้อง ไอ้ ใช่ล่ะ เห็นเลยบ่ เห็นหูมันอยู่บางอย่าง มาพูดน้องนะ โอ้ ขุดไปขุดมา มันคือมาเลิกแท้ มันขี้ขลาด ค่อยๆ เด้อหำเด้อ อย่าให้มันซับเด้อ อยู่บ่ สบายดีเอ้ย คุณอยู่เฮือนอยู่บ่ อยู่ไส แม่เจ้าไปไสหาม เออ อย่า ลาวเบิ่ง อ้ายสิไปเบิ่ง ลาวอยู่ไส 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 ไปขุดกะปูบ่ เออ ใส่เอามา ต้องบ่ได้อยู่อีหลีพี่น้อง ดุอีหลีได้ เออ แล้วก็ยอมรับ อยู่ไฮ่นาพุ้นบ่แม่นบ่ งุบงุบงุบน่ะ น้องเจ้าเด้ เอ้า ไปไสน้องเจ้า ไปหลิ้นแหละ สบายดีเด้อ เออ พุ้นบ่ แม่เจ้าน่ะ งุบงุบมันบ่ ไปนำน้องเจ้าไป เด้อ ไปนำน้อง ไปนำน้องมา น้องเพิ่นบ่ค่อยอยู่เฮือน ก็ตามภาษาเด็กน้อยหั่นแหละพี่น้อง แต่ว่าก็เวลาแม่ใช้ไปขายกะปูนำก็ไป เวลาไปหลิ้นก็ไปหั่นแหละ เพราะว่ากำลังอยากหลิ้นเด้ เฮ็ดได้ได เออ มันขาดการติดต่ออีหลีก็เพราะว่าลาวเองก็บ่มีโทรศัพท์ บ่มีอิหยังทั้งนั้นเลยนะ เพราะว่ามีแต่บ่าวลีเสี่ยงมาหั่นแหละ อยู่บ่อยู่ก็แล้วไปพุ้น ลาวขุดกะปูงุบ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 อยู่ โอ้ยเอ้ย ถือว่าลาวเป็นหญิงหัวใจ จักเฮาสิใช้คำใด หัวใจพันแกร่งอีหลีเด้พี่น้อง ลาวบ่ได้อยู่ซื่อๆ อีหลีดอกนะ ถึงแม้ลาวขาลาวสิบ่สมบูรณ์ก็ตาม แต่ลาวบ่อยู่ซื่อๆ นะ คือว่า โอ้ย เห็นเลย เออ เอามาเบิ่งก่อน เบิ่งกว่า รถพี่น้องเอ้ย เห็นนะ พอน้ำตาไหลมันกว่าลาวไปฮะ นั่นก็ ลาวไปเลาะขุดกะปู โพดโพ เฮือนลาวใกล้ทุ่งนาเด้ ลาวใกล้ทุ่งนาแหละ ลาวก็เลยมาเลาะขุดกะปู อยู่ไส ได้อยู่บ่เอ้ย โอ้ย โพดโพแหละ งบๆ อยู่ตรงนี้พี่น้องไป โพดโพ โดย สบายดีเด้อเอ้ยเด้อ เจ้า สบายดีทุกคน โอ้ย โดย กิโลเดียวมันบอก มาพอได้กินแลงอยู่ พอได้ โพดโพ บ่อยู่ซื่อๆ อีหลีดอกพี่น้องเอ้ย ไปเลย เขาจะก็อยู่เช้าเมื่อยนี่กว่า แม่เอ้ยว่า โอ้ย แม่อยู่บ่เป็นดอกว่ะ เออ ขอโทษ อันนี้เจ้ามาแต่หึงแล้วบ่อันนี้ บ่ฮอดชั่วโมงซ้ำ บ่จักว่า 30 นาทีนี่แหละ เอ มันยังใส่ ขอโทษ มันยังนำหลัง อันนี้ ถุงยาสูบกับเงินแน่ น้ำกินแน่ เอาขึ้นเมือพะนี่ มึงก่อนพี่น้อง เลาะไปเรื่อยๆ นี่ว่าสิลงไปลุ่มพุ้นได้นี่ เออ แถวนี้มันบ่อยากมีฮูใหญ่โตน้อย หมายถึงเอาลงมายังเนาะ เจ้าหาไปขายบ่ตัวนี้ หรือว่าไปกิน หรือว่า จั่งใด ไปกินแลงเนี่ยนี่ เออ คันมันได้หลายกะจงแม่นขายนำแน่ อ้าว โอ้ย พี่น้องมันก็ คันมันแดดก็ไว้บ่ได้ อันนี้มันไคแน่มันบ่ฮ้อน เฮากะปลูกแถวนาก็มันก็อยู่แต่ในคันนา อยู่ไฮ่นาคือไฮ่นาเขาบ่ได้มี มีก็ในแจมันก็ตัวน้อย โพดโพไป นี่เจ้าควายตัวนี้น้อยน้อยไฮ่นานี่ เบิ่ง ให้เราขุดกะปูให้เบิ่งก่อน กะปูเข้าฮูเลยเนาะ แม่นแหละ มันเข้าฮูเข้า มันแล้งเลยเด้ พี่น้องเอ้ย มันแล้วกะปูยำนี่ ก็เราไป เอา เฮ้ย โอ้ อันนี้ โต สิได้แต่ไม้มันต่ำนี่แหละ คัน เหล็กอันนี้มันเฮ็ดเอาบ่ หรือจะซื้อเอาตัวนี้ โอ้ เฮ็ดเอา เฮ็ดเอาเองเนาะ เออ พอเด็กน้อยที่เฮือนนี่แหละเพิ่นเฮ็ดให้ แต่มีตู้จอดเนาะ โดย เดี๋ยวนี้มันตู้จอดกะเพแล้วก็บ่ได้เฮ็ด เพิ่นจอดให้ เพิ่นหาเหล็กมาเพิ่นเฮ็ดให้ แทกเอาความสูงส่ำใดส่ำใด โอ้ย แต่สิเจ็บขี้เหี้ยบ่ซบ บัดยามช่วงฮ้อน ยามฮ้อนก็เจ็บ มันแบบว่ามันเหล็กมันดาด เออ โดย อ่ะ ค่อยๆ ต้องเหล็กหาวิธีขึ้นเด้ บ่ฟ้าวเด้อ บ่ต้องฟ้าว บ่ฟ้าว เฮาบ่ได้ฟ้าว แต่ว่าเฮาต้องเสียน ค่อยไป หา เออ เสียนหาหม่องมันสิหมั่น พี่น้องเอ้ย มันก็ มันบ่มีฮูแถวนี่ นี่ นี่ขนาดก็ขุดนำไป แทบจะว่าเจ้าขุดเบิดแล้วนะแถวนี้ บนตรงนี่บ่ ส่วนน้อยมันก็บ่อยากมีแถวนานี่ เออ นี่เด้ คันแม่นแบบนี้คือสิแม่นอยู่ฮูกะปู เพราะว่ามันยังบ่ได้เอาฮูออก มันยังอัดอยู่หั่นเด้ แม่นอีหลี เหล็กกอกับวันนี้หักซะ โอ้ แสดงว่าเราเซียนอีหลีพี่น้อง ไอ้ ใช่ละ เห็นเลยบ่ เห็นฮูมันอยู่บางอย่างนี่ มันขาหักไม้ หาหักหญ้า อันนี้ ตัวผู้บ่เนาะ นี่ มันบ่มีเหล็กกอ เหล็กกอมันหักซะ เลยถิ่มหัวเพิ่น อันนี้คือสิเลิกบ่เลิกดอกเฮิงบ่ เบิ่ง นี่เด้อคันแนบ โอ้ย เพิ่นบัดมีเหล็กกาด โอ้ ได้บ่ ได้บ่ มันติดกับเหล็กซะ เออ เอาบ่ เอาบ่ เอามาเมียมานี่ก็ได้ เดี๋ยวกัน เดี๋ยวกัน เอาละ ติดเลยได้บ่ เออ ขุดก่อน เออ ขุดก่อน เอาก่อน พี่น้อง อยู่ คนมาขุดในข้างหน้าข่อยถมไม่ได้เลย เฮ้ย แล้วข่อยอยากถมบ่นาตัวเอง เจ้าก็ถมเองเจ้า แล้วก็ไปหาป้าทำ เนี่ย ตัวผู้ก็เนาะ คือเลิก ตัวผู้แล้วมันเลิกบ่ มันเลิกแล้วฮูมันสั้น อ๋อ มันก็นั่น เออ เอาใส่สายเสือกมันก็ได้ ได้แหละ ได้แหละ ฮูมันสั้นแล้วก็มัน กินข้าวแล้วเอ้ยมัน กินแล้ว กินกับหยัง อันน่ะ แจ่วบอง เฮ็ดแจ่วบอง กินแจ่วอันตำเองเด้ แจ่วบอง แม่นแหละ ตำใส่หัวข่าหัว บักผักเทียม เกลือ แป้งนัว น้ำตาลใส่เด้ คือเลิกเถอะ เสื้อคือสิใหม่ๆ แท้มื้อนี้ ไปซื้อมาให้ อันเขา เพิ่นนั่น เสื้อเฮาเอาให้มื้อน่ะใส่ได้อยู่บ่ ก็แม่นตัวนี้แหละนี่บ่ แม่นบ่ มันมีส่งตัวหนึ่งชุดถุงหนึ่งแล้วก็เสื้อชุด อ่ะ แม่นแหละ แม่นแหละ เออ มี ตัวนี้แหละ มีส่ง ส่ง ถุงหนึ่ง แม่นแหละ เสื้อถุงหนึ่ง แม่น เออ ถุงนั่นแหละ เอาให้ เสื้อนั่นแหละ พอเล็กน้อย โอ้ มื้อนี้ชู แม่ชูคืองามแท้ หาขุดกะปูเสื้อใหม่ หัวแต่เก่าฮอดซึ่งเสื้อ มีแต่เสื้อขี้ตมเนาะ ส่งเสื้อมีแต่ขี้ตมหมดเลย ป้าคือเลิกแท้เนาะ โอ้ แต่เก่ามันทำมีไม้ เอ้ย บ่เทิงง่ายดอก อย่าละเอ้ย เออ มันเลิก เพื่อสิได้ หาคนฮูใหม่ ฮูมันสั้นลง เป็นตัวผู้มันก็ตัวบ่ใหญ่ ฮูนิดหน่อย คันตัวผู้ตัวใหญ่มันขุดลงไปแล้วก็เป็นหม่งอยู่พุ่นนี่ ไปย่างต่อหาฮูใหม่ เพื่อสิได้ เอาเบิ่งพี่น้องเอ้ย เบิ่งวิธี ชีวิตแต่ละมื้อ ชีวิตเราแต่ละมื้อว่าเราเฮ็ดหยัง อันนี้คือบ่ได้มาแล้วแม่นว่าเราหากำลัง เราหาอยู่แล้วนะ ประมาณลงไป 30 นาทีว่าซั่น มาแล้วพอดีเห็นเราอยู่นี่เลย เออ เนาะ มันคือสิขึ้นบ่ได้ มันเจือน โอ้ แบบนี้น่ะบ่ได้เนาะ มันดินอ่อน อย่ามันคุลง เอาเกิบให้น้องมาขาดนี่กินเนาะ มีเกิบเล็กน้อยนำ แม่นบ่ฮูตัวนี้ อยู่ไหน มันอยู่นำคันนาบ่ แม่นแหละ แถวนี้มันอยู่แต่นำคันนา บ่คือแถว มันบ่มีกกไม้อยู่บ่ ประมาณมันนั่นกะ ส่วนนั้น จำได้ว่าแต่ยังน้อยหาขุด มันคือว่าอยู่นำไฮ่นาบ่แม่นบ่ แต่กี้ แล้วแต่บ่ แล้วแต่มันสิอยู่กับบางนา คันมันก็อยู่ในไฮ่นา แต่ไฮ่นาแบบนี้นี่ นี่เด้ ฮูนี่ก็แม่นหักน้อย บ่ขุดมัน เออ หาขุดฮูที่ใหญ่ ๆ ฮูน้อยเจ้าก็บ่เอาอีก น้อยหลายเฮาขุดมันก็ถึงว่าอยู่หัก แต่ว่ามันขุดไปเฮาก็บ่ได้เอาไปกินไปขาย หันมีแต่อันนั้น มันก็บ่ได้เอา เอา โอ้ย หนีบอีกแล้วบ่ เออ มันดูดกับเหล็กเนาะ แม่น เออ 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 ไปหาฮูใหญ่ๆ หันแบบนั้น คือในนี่ บ่เฮาลงไปขุดมื้อวาน มื้อนั้นหัน มันฮูใหญ่แท้น่ะ หม่องเดียวน่ะ คันเดียวน่ะ สุดเล็งน่ะ ได้ดอกถุงนี่ คะแนนขุดเลยเลย บ่เซาเมื่อย แต่ว่าคันนาของเจ้าเองอันนี้ ตัวพุ้น ตัวนี้ของเขา อันนี้ของเขาอีกอันนี้ แม่น เออ ของแล้วนาซองแล้วตัวนี้ ยันว่า ยันว่า อันนี้ถึงนะ แม่นอีหลีบ่ เออ เออ เฮาก็บ่ได้สับมันติ บ่ มันดังโคกหน่อยหนึ่ง เฮาก็คอยเฮ็ดออกมานี่ เออ นี่ดิ ตัวนี้ พี่น้องเอ้ย บ่ งานเบิ่งท้องมัน โอ้ย ระวังหนีบมือเด้อ ตัวแม่ เออ อองท้องใหญ่ๆ ตัวแม่ เออ ตัวแม่ อันนี้หนีบแล้ว เบิ่งมือนี่จนบ่เป็นเอาเลยนะ มันหนีบบ่ แม่น บางอย่างนี่ก็หนีบ นิ้วนี่ก็เลือดยังหยิบอยู่ ทั้งขุดทั้งหนีบ เอาเวลาเฮาโจกขึ้นมาแล้วมัน เฮาสิมาปาก็แม่บัดหาสิบ่จับเอา บัดนี้มันปิ้นท้องไวขึ้น ยานเฮาสิจับมันนะ ปิ้นท้องปั๊บเลย พี่น้อง ส่วนหลายก็แถวนี้มันก็นี่เด้ ฮูนี่ นี่ก็แม่นอีก แม่น มันก็อยู่ไฮ่นาเป็นหัก จักมันสิหาฮูยาก ฮูกะปูตัวแม่ อันข่วยมันนี่บ่เจ้าเห็นน่ะ แม่น อันนี้บ่ข่วยกะปู แม่นแหละ เออ มันเป็นขุ แต่ว่า บางบ่อนมันก็ฮูมันก็มีเห็นฮูมันนะ อันนี้มันบ่ได้เห็นฮูมัน เสียงฮูมัน เต็มตัวแม่ ส่วนหลักมักมันแจ้ไฮ่นา คันนาบ่ ใช่ละ หรือว่ามันออกแล้วบ่ บ่ยังไงเราหาจนชำนาญแล้วนะพี่น้อง จนฮู้ว่า เออ อันนี้แหละคือแม่น อันนี้แหละคือบ่แม่น ก็หอยบ่นะฮะ บ่กิน โอ้ หอยอยู่หน้าลุ่มพุ่นหลายหลาย ขัวไปบันไดมันเอาอะไรไปใส่เลยฮะ หายฮูแล้ว เพราะว่าแต่ก่อนนี่ เฮาก็สิหาข่วยหอย นั่นแหละ ขุดหอยตามคันไฮ่คันนา แต่ยังน้อย บ่ดีแต่ยังน้อยอีก เอาเลยหายได้ฮูมันเป็นตัวแม่ มันเสื่องฮูไวขึ้นหยังดีขึ้นหยังนี่ เออ ฉลาดเนาะ เพิ่นเนาะ บ่เห็น พอแล้วมันก็ พอแล้วอีกสองสามมื้อก็ขวดฮูขึ้นมาใหม่ มันถมฮูมันเด้ มื้อวานนี้ก็หาบ่ ไปหั่นละวานนี่ก็ มื้อวานก็ไปคือกัน แม่น แต่ว่ายังบ่ได้รอขายบ่ ตั้งแต่มื้อเฮามามื้อน่ะ บ่ มื้อนั้นก็เพิ่นบ่าวอันนั้นได้เอาเมือ บ่าวเนี่ย บ่าวหยังก็บ่าว เฮานี่ได้เอาเมือ แม่นนะเจ้า เออ แม่นเนาะ เห็นบ่ลืมเด้ เจ้าหั่นแหละเอาเมือ ก็แต่พูดแล้วเฮาก็บ่ได้ขาย เออ เฮาก็เมียนกิน ขุดให้เด็กน้อยกิน คันว่าแม่นเฮาได้ก็คือมีแต่เฮานี่ติเอาเมือ แม่นแหละ แม่นแหละ เอาไปแต่มื้อนั้นแหละ แล้วก็มาก็เลาะขุดแถวใกล้ๆนี่พอได้กินแลง เป็นจังซั่นน่ะ เฮาบ่ได้ โดย หาก้อย อีคักเด้เนาะกับน้องนี่ บ่มาบ่ จังน้อยมา เออ ไปหลิ้นหมอว่าขี้คร้านอยู่เฮือนอีแม่ใส่ดุดุมันว่า แม่ ไปยัง จังน้อยค่อยไปลูก อันนี้แม่นฮูเจ้าขุดเบิดบ่นี่ แม่น โอ้ พี่น้อง โป่งๆ นี่ อยู่ ฮูกะปูแม่นบ่นี่ เราขุดได้นี่ ไปเบิ่งอยู่หน้าบ่อนเฮาขุดมื้อนั้นแฮงคักเลย เออ มันหลายฮูจนบ่มีคนบอกผิวเลย ผิวแล้วก็บ่ได้แล้วจะขุด ขุดฮู ขุดบาดหนึ่งลงมาสามสี่ฮูเลยหั่นนะ มันหลายโพด อันนี้ตัวน้อยอันนี้ กบเราก็บ่มี บ่ใส่มุดมัด บ่ เสื้อเฮาก็ยังบ่มักใส่เสื้อแขนยาว คันบ่หนาวอีหลีหรอ เออ น้องมาก็ เพิ่นไปใช้ พูดไปพูดมา มันคือมาเลิกแท้ มันขี้คร้าน ค่อยๆ ได้หามเด้อ อย่าให้มันซับเด้อ เห็นบ่ แล้วเขาก้อยนี่มันหักแหละ มันหลุดออก แม่แปลงใหม่มื้อเนื้อนี่ ตัวจิ๋ว ตัวจิ๋ว ว่าตัวน้อย บ่ก็ย่านี่น้อยใช่ไหม เออ ปล่อยมัน ปล่อยมัน ซะ ไปถือเอาหาฮูใหญ่พะนี่ น้อย หาเป็นบ่กะปู เออ ฮูนี่น้อยใช่ไหมกะนี่เนาะ ฮูน้อยตัวน้อย แถวลุ่มหั่นฮูใหญ่อยู่ หากแต่ว่าตัวน้อยแถวอันบ่อนเฮากำลังสิลงไฮ่นาเขา น้ำมันบกใหม่เด้ แถวนี้มันบ่อยากมีกะปู 2 ปีมานี่ แต่มื้อนี้ก็อยาก รู้สึกว่าอยากแดดหน่อยหนึ่ง แม่น บ่หนาวปานใด ฮะ แดดออกแล้ว ไม่ใช่ โอ้ย หาฮูกะปูนะ ขุดให้ลุงเบิ่ง แม่นบ่ฮูกะปูนี่ แม่นั่นแหละ เออ หาเบิ่งฮูมันอยู่ไส ขุดขายให้ลุง ลุงสิซื้อ พี่ ฮูมันพี่ พี่ เออ เป็นฮูเลยตัวนี้เนาะ แม่น เฮาเห็นควายมันแล้ว บางเทื่อมันก็ออกจากควายมันบักไกลๆ นี่แหละ เออ โอ้ ลูกข่อย เออ แม่ เมือเอาเสียมเจ้ามาขุดซอยกันเนี่ยนะ เออ แต่ว่าอย่าให้มันถืกโตมันเด้อ บ่ให้มันสิตาย ทับเด้อ มันสิตาย แต่ว่าก็ขุดเป็นเนาะผู้นี้ เป็นอยู่ เนาะ อันนี้ มาบ่ล่ะบ่ มาพี่ลูก โดย โดย อยู่ไฮ่นาขุดกะปู ทั้งและเทิงและยังและเบิ่งคักเลยนี่ ฮูตัวแม่ซ้ำ ขุดลูกขุด อยู่ไฮ่นาพี่แล้ว ได้บ่ ได้แล้วบ่อ้าย อย่าให้มันสับเด้อ ลุงเราสิเอามากินนะลูกเด้อ มันยัง อ้า โตหนักการพนัน เอาเสียยามลูกเอ้ย ลูกผู้ชายต้องสู้ๆ คือแม่บอกน้องอันนี้ ล้มแล้วก็เลย อย่าให้ อย่าให้ เก่งๆ ลูกผู้หญิงต้องสู้นะ ท้อ ล้มแล้วอย่าเล่นท้ออะ ท้อแล้วอย่าถอยนะลูกว่า แล้วก็หัวแล้วเพิ่นนะ แม่อันเพิ่นเจ็บแล้วเพิ่นก็หัวแล้ว เทิงแล้วบ่ อ่ะ ขุด ขุด ใส่เสียม ไปเอาเสียมมาเลยล่ะ มาขุดซอยกับอ้าย มาขุดซอยกับอ้าย เป็นลุงอยากเอามาป่นแลงแล้วว่ะ เออ จะนำกระหอดแล้วไปเอาเสียมไปลูกไป มาขุดให้ลุงนี่ มันก็พี่น้องเพิ่นขุดกัน คันแม่เทิงแล้วป่านนี้หาเพิ่นขุดนะ เอ้ย ไวๆ ลูก บ่ได้กินขนมแท้ๆ มื้อนี้ 2 นาที 3 นาทีแล้วยังบ่ได้อยู่ เทิงแล้วบ่ มาบ่ขุดก็มาเอาพี่ลูก ได้แล้ว เอาฮูใหม่ ฮูใหม่ โอ้ย เป็นลูกผู้ชายยังขุดกะปูก็บ่เทิงนี่ เอามาพี่เสียมแม่ขุดให้ก่อนนี่ลูกนี่ นี่แม่เฮ็ดนี่นี่ ควายบักใหญ่หนึ่งแท้นี่แหละ ประมาณว่า มื้อใดน้อง เออ แดดแล้ว ไป ไปลุงขึ้นเมือไป ถือว่าแดด แดดฮ้อนจริงจังหน่อย แต่ว่าเราก็กรุบกริบ เราบ่ได้ใส่เลย บ่ได้ใส่ช็อตกรุบ เฮาไปยามแดดๆ เฮาก็ยังบ่ได้มักใส่ เออ เมือไปลุงแดด เออ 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 เพราะว่าเจ้าก็ใส่ในกว่าเฮ้ย หมวกใส่ในกว่าแพรห่อหัว บัด ไปหันตัวนี้จะคือห่อ แต่ห่อห่อแล้วว่ะ แต่เฮาห่อหลายแล้วผมเฮา เอามาดูเสียมมาลูก อ่านไผมาแหละพุ่นฮะ สะบุญบ่ สะบุญล่ะ เออ แม่นบ่ เออ แม่นล่ะคันนะ โอเค โอเค เออ ไปขึ้นปั๊บ ไปขึ้นลูก ไปลูก ไปนั่งอยู่เตียงนี่ก็ได้ปะ ไป ไปนั่งอยู่เตียงนี่ก็ได้ เออ ย่างก่อน อึ๊บ เออ เมื่อวานนี่เพิ่นก็มา เออ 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 เตียงลุงก็ได้ ลูกมันฮ้อน นั่งอยู่นี่ก่อน เออ แม่บุญหั่นแหละฮะ อย่าดื้อเด้อลูกเด้อ เอาก็มาเยี่ยมเจ้าหั่นแหละ เตียงไง เตียง อย่าดื้อเด้อลูกเด้อ นั่งอยู่นี่ก่อน เห็นบ่ ไป อย่าดื้อเด้อลูกเด้อ แม่เอาเห็นเลยเลย นี่ไม่ใช่ นี่ เดี๋ยวเอากันลูกว่าดี ๆ เออ เอามานั่งพักก่อน โอ้ย เช้าเมื่อย เออ แม่คุณน้องก็ผูก บอลุงนั่งทัน นั่งนำลุงก่อน โอ้ย เมื่อยๆ อย่าไปแม่นั่งนำ อย่าเฮ็ดลูก อย่าเฮ็ด ไอ้เก็ดดีๆ ลูก เอา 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 โอ้ ให้บ่อยจากดื้อ ใบบัญชาก็เริ่มหล่น เริ่มหกแล้ว เออ โอ้ย เจ้า ไง พี่น้อง ไอ้โพดโพเนาะ แดดก็บ่อยู่แล้ว ไป อยู่เฮือนก็จักสิเฮ็ดหยัง เฮ็ดหยังก็เวียกแบบมันเฮ็ดมาย่างลูกหลานก็เมื่อยไปทางเฮ็ดเวียกมัน นี่ แต่จักโตหาเบิ่งดู จักพันนี่นะ คันสิขายให้อ้าย 20,000 20,000 5,000 อ่านมื้อนี้หามื้อนี้ เออ มื้อนี้บ่อยากได้เนาะ ได้ 5,000 ส่ำนี้บ่ อันนี้มันหลาย เฮาขายแสนหนึ่ง ฮะ มันหลายแสน ขายแสนหนึ่ง มันหลายขายแสนหนึ่ง ก็ไปขุดแม่มันหลาย โอ้ย จักโตนับเบิ่งดู แต่เอาถุงยางมานับ อันนี้จักโต อันนี้นะ อันนี้นับให้ลุงเบิ่งดู เออ อีหล่านี่นับเป็นอยู่ สอง สาม สี่ ไป นับให้ลุง เอาถุงยางมานับให้ลุงไปลูก นับมาเบิ่งดู นับมาเบิ่งดู แม่ลุงสิเอาให้หาซื้อขนมเด้อหา เอ้ย ไปนึ่งข้าวปะ ไปเลยแม่ ถุงยางมา นึ่งข้าว เอาถุงยางให้ลุงก่อน เอ้ย หาได้เลย โอเค นี่แหละ คันอยากได้เงินนำลุงซื้อขนม เออ เราซื้อให้เรา ขี้คร้านน่ะ ไผสิเอาเงินให้วะ ให้ได้ เออ เราขี่ เราก็มีสามคันให้เลือกเอาเราอะ เทอร์โบแน่ เออ เทอร์โบได้เพิ่นมัก คันเดียว สามคันพุ้นนะ ข่อยซื้ออังเมียน เออ ไปเลยแม่ลูก ไปถุงยางมาแม่นับให้ลุงไว้ มีหยังคันเดียว ว่าไปแล้วบาดนี่ ลุย ลุย เออ หามเอ้ย เอาถุงยาง เบิ่งหา มาให้ เบิ่งก่อน เดี๋ยวนั้นไปขุดให้ตื่ม เท่าไหร่นี่สิขายให้อ้ายนี่ 5,000 ผู้นั้นสิขาย เอาถุงยาง 20,000 ลุย เอ้ย หาม ให้ได้ถุงยางให้เร็วฮะ ตัวเทิง อันนั้นตัวเทิง ให้ได้ลูก อ้าว เว้าหั่นนะ อย่าฮ้องในนั้น นั่งดีๆ เออ อันนี้ถุงยางหั่นนะ เออ ตัวนั้นก็เอามา เออ กับป้านี่กันก็ได้ บ่เป็นหยังดอก ลูกก็ แต่ว่ายังบ่ทันได้เมือ มากับไผมื้อนี้ มาผู้เดียว ผู้เดียวมื้อนี้เฮา โอ้ย ผู้แถวคันน้องนี่ก็ได้ดอก คันปูกระปูกับยาไป พี่น้องเอ้ย ทั้ง อันนี้เป็นถุงยางบักใหญ่ๆ ใส่กระปูสามสี่โต เบิ่ง สิเอาถุงยางให้ลุง อันนี้บัดจกเอาในหั่นน่ะ น้ำมันบกในนาเขา นาใหญ่เขา น้ำหากระบกหันตัวน้อยอะนะ เบิ่ง แม่ถุงยางให้ลุงก่อน ประมาณ ยาเปล่า เออ ประมาณ 10 ปลายโตนี่แหละ 5,000 ติ ซื้อยังได้ 5,000 น่ะ ให้ลุงมากินซื่อๆ สิ นี่เอาใส่ถุงยางนับให้ลุงมึงดูก่อนนี่ บ่ ยา โอ้ย บอกที่นี่ว่าฮะ ว่า 20,000 บัดนี้ให้กินซื่อๆ แล้ว อันนี้เพิ่นว่าให้กินซื่อ ๆ เออ จังใดจังได้รถบ่จักแล้ว คันมีรถจ้ะ อย่าดื้อ เจ้าก็สิเองนะ เจ้าเป็นแม่ค้า เจ้าเป็นแม่ค้า บ่ให้น้องนับมันเป็นอยู่ อ้าว ระวังหนีบมือน้อยเด้อ เอาขึ้นมาเทิงเตียง คันดื้อแล้วบ่อยากเอาหยังให้ไปได้แล้ว คันขี้ดื้อ นับ เออ คันฮู้แล้ว เออ อยากเอาให้อยู่ มันหยังกะ ระวังปืนออกดีๆ ลูกโทรมา สอง ไปมาลงนี่ ใกล้ๆ มันบ่ได้นั่นน่ะ หากลง คือบ่ไปหากระปูนำแม่ลูก ไปลิ้น ได้เกิบใหม่บ่นี่ โอ้ เพิ่นเอาเข้าเมียนในเฮือนไปซอกไอ้น้องแล้วว่าดีใจ ไผเอาเกิบใหม่ให้นี่ นี่ ป้าบุญ เออ หา นี่นี่สามนี่เด้ เป็นกูอ้ายนับหาฮอด 100 100 ปลาย หมอกูอ้ายนั้นยังนับ ยังเอามือมานับเลย เพิ่นอยากได้รถถีบพุ่นนี่พี่น้อง หก เจ็ด อยากได้รถถีบ นั่นระวังมือ อยากได้รถถีบไปโรงเรียนว่าซั่น ของบ่ลงมาเอาคุ เข้าได้เลยบ่โรงเรียนน่ะลูก จังว่าเฮาก็เบิ่งไปถามเบิ่งในอันพบในบ้านซะก่อน ว่าคะแนนเข้าได้เลยก็สิเอาเข้าเลยหั้นนะ อย่างน้อยก็พออ่านได้เขียนออกเนาะ แม่นแหละ ก็ยังไค กลางปี การสมมุติว่ามันสิกลางปีบ่เดี๋ยวนี้ ยังบ่ฮอดดอกเนาะ หากะเดือน สิสิ้นปีแล้วเด้ คันว่าปีใหม่ เออ ว่าแต่เขาเฮียนมานี่นะ กะครึ่งหนึ่งเนาะ ครึ่งกลางปี เฮาเฮียนหั้นนะ ว่าคืนว่า เดือนหนึ่งเด้ ก็อยู่กลางปี ก็เพิ่นก็สิให้เข้าอยู่บ่ ก็คันบ่ได้ก็ มันก็สิเฮียนบ่ทันหมู่ ก็ปีหน้า พุ้นแหละ ปีหน้า แม่นแหละ ก็จังว่า บ่เป็นหยัง ขนาดเฮาใหญ่มาแต่จีนแม่เฮายังสิได้ 12 13 ปีเขา เออ น้ำหลวงมีปาก เมื่อคืนนี่ขุดมา มื้อเช้านี่ลุงก้อยเอาเมือ เพิ่นมาเอาเงินให้ นั่น น้าสาว น้าสาวเพิ่นโทรมาแต่เมืองนอก เห็นคลิปเฮาในยูทูบของอันป้าเดือนเด้ แล้วส่งเทสลงออกยูทูบอยู่นั่นเด้ และเพิ่นเฮ็ด เพิ่นเห็นแล้วเพิ่นเก็บเงินกัน เก็บเงินกันแล้วมาซื้อข้าวว่า แล้วก็ได้หลายกว่านี้กะปูกะ เราก็เอามาปนแล้วว่ามื้อหน้าคุณให้ลุงนี่เด้อว่ะ ก็ได้แหละ อย่าฮ้องหมู่ดัง อย่าดื้อ นับเบิ่งดู เจ็ด แปด เก้า โอ้ ตายแล้ว ตายเอาออก มัน เอาทิ่มแล้วลูก เอา เรียบร้อยแล้ว ซับออกมาแล้วตอนนี้ มันยืนขุด อย่าเฮ็ด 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 19 20 หมดแล้ว ไปหาขุดให้มันได้เจ้าบ่นี่โต เท่าไรบ่ หรือสิขายเท่าไร บ่เอา บ่เอา ให้ลุงมากิน เอ้ย โอเค กินนี่คือว่าจะเอา 20,000 เบิ่ง จ้ะ คืนอย่าเฮ็ดดื้อ ฮะ ดื้อ อ่ะ ให้ลุง เปลี่ยนใจเลย ให้ลุงดีจ้ะฮะ เออ โอ้ย ขอบใจเด้อ เอา ขอบใจหลายๆ โดย มันก็ หอยน่ะ เอาให้ อยู่ลุ่มหั้นหลาย หอยนั่นเฮา มันมือ หอยอันนี้ ไปเว้าเวียกนำเพิ่นก่อนก็ได้ไป นี่นะ โดย บ่าวสิถ่ายอยู่พี้เด้อ ไปเว้าเวียกนำเอื้อยเพิ่นก่อนไป เฮาสิถ่าย โดย แล้วเฮาสิถ่ายดอก ไปเว้าเวียกนำเพิ่นก่อนลูกไป เออ ไป นี่นะบ่าวสินั่งถ่ายอยู่นี่ อย่าบอก มากกว่า เราไปล้าง อันนี้ก็หม่องล้างมือล้างตีนเจ้าอันนี้ติ จังว่าซะ ถูกเพิ่นมื้อเช้านี่เพิ่นถามเงินมาให้ 100 ก็ซื้อข้าวแน่แล้วก็เหลือซื้อข้าวเขาก็ให้เพิ่นไปเสียค่าของซื้อน้ำมา เออ ได้แล้วบ่ เออ ให้เพิ่นเอาไปเสียน่ะ 8 ล้าน 8 ล้านปลาย เออ บ่แม่น 800,000 ปลาย 800,000 ปลาย 853 55 พัน เออ โอเค โอเค เฮาก็ดีใจ เฮาว่าได้น้ำใช้ พอได้ เออ ลูกบ่อยู่ เฮาก็พอบ่ได้มาตัก มื้อเช้าก็มาหิวน้ำ โกโจะโกงเกยขึ้นเมือง โอ้ย โอ้ มันก็ใสคักได้น้ำเรานี่ก็ได้ พี่น้องเอ้ย งัวควายบ่ลงนี่ ใช้จนมาคุ้มได้ คุ้มฮอดเดือนพุ้นแหละ ยามฝนตกอีกพุ้นแหละ น้ำบ่เคยลง บ่ ข้อยก็บ่เคยกินจักเทื่อ บางช่วงอันหัวหน้าเพิ่น มันบ่ได้เฮ็ด ยังเฮ็ดเวียกในนี่หั่น บกไว้ เพราะว่าใส่ได้หดแกบ ซื้อแกบให้เพิ่นเด้ เพิ่นมาจ้างซื้อแกบ เผาแกบ เฮ็ดกินมัดให้เพิ่น เพิ่นบ่อยู่แล้วก็เลยยา ย่างละ เจ็บ มันก็มี น้ำหนองนี่แล้วเจ้าใส่ แม่น เจ้าอาบ เจ้าอันนั้นกันติ กินเฮ็ดยาแม่นี่แหละ โอ้ แกงหน่อไม้หน่อมันเฮ็ดกินกับน้ำนี่ แม่น ก็สิไปหาในไส คันว่าพื้นว่า คันนี้มันเฮาบ่มีน้ำประปาไปขอนำหมู่กับหมู่ก็สิบ่ให้เลย จักน้ำหยังน้ำยาเนาะ นั่นแหละ ลง เอาแล้วก็ได้ ก็ขวดเขาเจ้าถิ่มเขาเจ้าหยังก็เต็มอยู่พี่น้องเอ้ย แต่ปลอมเบ็ดนั่นแหละ ปลอมเบ็ดเฮานี่แหละส่วนหลาย ลงมาใส่เบ็ดเมียน บางเทื่อหามันปลามันขึ้นมา ก็ลงมาย้อนเอากลางคืนกะ ไปแล้วแหละ ไปเว้าเวียกนำเพิ่นก่อน โดย เดี๋ยวบอลลี่สิไปนำหลังพี่น้องเอ้ย ยังบ่ได้พาออกเมือปานใดดอก อยู่นำหลังก่อน ที่ตัว อ่ะ โอเค พี่น้อง ทางบอลลี่กะ มื้อนี้เดินทางเข้ามาหาทางเอื้อยผู้เพิ่นพิการเนาะ กะมีแนวมาให้ลาวอยู่ บอลลี่ก็แต่ว่าคลิปหน้าก่อน จั่งสิถ่ายให้ลาว จั่งสิเซอร์ไพรส์น้องๆลาว ครอบครัวลาวนำกันเนาะพี่น้องเนาะ มีแนวให้ทางครอบครัวเพิ่นอยู่ พี่น้องเอ้ย มื้อนี้กะบอลลี่มาคนเดียว พี่น้องเอ้ย มาแล้วสิมีแนวให้เพิ่นคือเว้าหั่นแหละ แต่ว่าสาวบุญเพิ่นมาแล้วให้เพิ่นเว้าเวียกนำลาวก่อน แล้วจั่งสิไปให้ลาวนำหลัง ย้านเวลามันยืดมันยาว ย้านมันถ่ากัน เพิ่นก็คุยกันอยู่เนาะ นี่ก็เป็นเคสเอื้อยลาวที่ลาวพิการ พี่น้องเอ้ย พี่น้อง คือพี่น้องเห็นหั่นแหละ บอลลี่เข้ามาฮอดแล้วก็ลาว พุ้น แล่นไปหาลาวอยู่พุ้น อยู่ทุ่งนา ลาวบ่ได้อยู่อีหลีหรอเด้ พี่น้องเอ้ย ทางเอื้อยลาวนี่ก็ถือว่า ป้า สุดติ่งกระดิ่งแมวเห็นแล้วก็ถือว่าสุดแหละพี่น้อง บ่จักฮอดแนวสิเว้าสิว่า สิบางทีปากจนหมอก บอลลี่ก็เห็นแล้วก็สุด พี่น้อง เห็นแล้วถือว่าเป็นตากะบาบแฮงนะ บ่จักแนวสิเว้าสิว่า เอาสิจักแนวใดจั่งใดเนาะ เอาอยู่ดีมีแฮงเด้อพี่น้องเด้อ ขอมุกขอบใจหลายๆเนาะ ขอบบุญขอบคุณทางพ่อแม่พี่น้องเบิดจุผู้จุคนที่ติดตามให้กำลังใจเนาะ มื้อก่อนให้กับบอลลี่ถ่ายคลิปลงไป ก็พี่น้องส่งกำลังใจมาให้ ป้าดอล้นหลาม พี่น้อง ล้นหลามนะ เต็มอยู่ เพิ่นส่งมาจั่งซั่นจั่งซี่ อยากซ่อยเหลือลาวแนวนั้นแนวนี้ อยากฮู้บ้านฮู้ซองว่าซั่นเนาะ บ้านลาวน่ะอยู่บ้านแก้งคอย บ้านดงนาคอย เมืองจำพร แขวงสะหวันนะเขตเด้อพี่น้องเด้อ มีแต่พี่น้องอยู่ใกล้อยู่ไกลก็อยากมาเยี่ยมยามลาวก็มา บ้านดงนาคอย เมืองจำพร แขวงสะหวันนะเขต มาทางแก้งกอกเฮาพี้แหละ หรือว่าไปบ่หามาบ่ถืกก็ถามเขาเจ้าก็ได้ เขาเจ้าฮู้อยู่เนาะ อยู่ดีมีแฮงพี่น้อง โชคมาร่ำรวยแล้วจั่งว่ากัน บ๊ายบาย เจอกันใหม่เด้อพี่น้องเด้อ เดี๋ยวบอลลี่สิมีแนวให้ลาวนำหลังคลิปหน้า จั่งว่ากัน โดย